ครับพี่น้องบ่าวสิงคานเนาะ มื้อนี้ผมเองบ่าวสิงคานก็มาตามความฝันของพ่อเดือนครับพี่น้องเนาะ เพื่อจะไปรัฐบาลไทยของวันที่ 1 มิถุนาครับพี่น้องเนาะ พอดีมาคุยกับพ่อเดือนแล้ว พ่อเดือนว่าฝันครับพี่น้องเนาะ ฝันแล้ว ผมเองบ่าวสิงคานก็เลยมาตามแนวทางให้เอฟซีหรือพี่น้องเขาเนาะ บางเทื่อความฝันเนาะพี่น้อง ความฝันของพ่อเดือนเฮาต้องแปลซอยกันครับพี่น้อง บางเทื่อเฮาตีตัวเลขบ่ถืก ก็เป็นไปได้คือกันเนาะ บางเทื่อตีตัวเลขบ่ถืก เฮาต้องตีตัวเลขซอยกันครับพี่น้องเนาะ บางเทื่อ ซอยกันเบิ่ง ต้องคิดซอยกันว่าฝัน บางเทื่อตีตัวเลขบ่ถืกเนาะ ครับ เดี๋ยวเฮาไปหาพ่อเดือนในกันดีกว่าเนาะ สวัสดีครับพ่อเดือน ครับ ก็ขอสวัสดีเอฟซีของบ่าวสิงคานเนาะ หรือว่าพี่น้องที่รับชม หรือว่าติดตามทางช่องบ่าวสิงคานมาโดยตลอด มื้อนี้ก็ได้มาตามแนวทาง หรือว่าเลขความฝันของรัฐบาลไทยในงวดวันที่ 1 มิถุนายน 2568 ก็คือเป็นเลขความฝันเนาะ แต่ว่าจะเป็นยังไงก็ให้พี่น้อง หรือว่าเอฟซีก็ลองๆ ซุเทื่อเฮามาเอาแต่เลขธูปเนาะพ่อเดือน ซุเทื่อก็เอาแต่เลขธูป เออ มื้อนี้พอดีพ่อเดือนว่าฝันแล้ว ก็เลยลองๆเอาเลขความฝันเบิ่ง ก็ลองเอาความฝันเบิ่งพี่น้องเนาะ เพื่อว่ามันเป็นจริงหรือว่าเพื่อมันเป็นไปได้เนาะ เพื่อเป็นในดวง เป็นในดวง เข้าในความฝัน เพื่อเกี่ยวกับความฝัน บางทีก็อาจจะมีโชคหรือจังใดก็ให้เอฟซีพี่น้องก็ลองๆพิจารณาซอยกันเบิ่ง หรือว่ามักก็ตามเนาะ บ่มัก ครับ เลื่อนผ่านไปก็บ่เป็นหยัง ก็เบิ่ง แม่น เพื่อเป็นแนวทางซื่อ เบิ่งเพื่อเป็นแนวทางเนาะ ครับ เพื่อเป็นแนวทาง เลขเฮาก็บ่ฮู้ว่าเลขสิออกตัวใดคือกัน เออ บ่ฮู้ดอกว่ามันสิออกตัวใดเนาะ มื้อนี้ก็มาเอาความฝัน แต่ว่าความฝันนี่เฮาต้องตีตัวเลขซอยกันเนาะพ่อเดือนเนาะ เออ ให้เอฟซีลองๆ ให้พ่อเดือนเล่าความฝันแล้วเฮาก็ตีตัวเลขซอยกัน เป็นจังได เป็นจังได เป็นเลขใดเนาะ ครับ ก็คือความฝัน พ่อเดือนฝันว่าจังได ความฝัน ความฝันเนาะ ก็คือว่าพระนี่คนในบ้านนี่ล่ะ โอ้ แต่ว่าเพิ่นไปบวชเป็นพระนะ โอ้ เพิ่นไปบวชเป็น พระ แต่มันก็บ่ได้อยู่แถวนี้ดอก มันอยู่ไกลอยู่ ไปอยู่พุ้นละ ทางภาคใต้พุ้นละ โอ้ เลยฝันว่า ฝันเห็นเพิ่นนะ ว่าเพิ่นตายหรือว่ามรณะนั่นล่ะ โอ้ เสียชีวิตนั่นล่ะ เสียชีวิต เออ ว่าบัดนี้ว่ามันตายแล้วก็ ว่าเอาไปเผา เผาก็เป็นเผาแบบโบราณเนาะ กองฟอนนะ ใส่ กองฟอน เผากองฟอนแบบโบราณ แบบโบราณ ก็คือบ่ได้ปิดบังอิหยัง เฮาก็เอาฟืนเอาหยังกองขึ้น แล้วก็เป็นกองฟอนนะ พอดีเผาจนว่าเกือบหมด แต่บัดนี้มือสองมือนี่บ่ไหม้บัดนี้นะ โอ้ มือสองข้างนี่บ่ไหม้ แต่นอกนั้นไหม้หมด ชิ้นส่วนบ่เหลือ ก็คือนี่ยังสองมือจังซี่นี่ ก็คือบ่ไหม้นะ มันก็เหลือแต่ฝ่ามือนี่ โอ้ เหลือแต่ฝ่ามือ เหลือฝ่ามือสองข้าง เออ เหลือแต่ฝ่ามือ นอกนั้นไหม้หมด ใต้ข้อมือนี่ไหม้ไปหมด ใต้ข้อมือมานี่บ่เหลือหยังเลย โอ้ บ่เหลือชิ้นส่วนเลย เหลือ เหลือแต่สองข้างจังซี่ล่ะ โอ้ เหลือแต่มือสองข้าง เหลือมือสองข้างยกขึ้นนี่นะ โอ้ เหลือแต่มือสองข้าง เออ นั่นล่ะ จังว่าจังใดแต่ส่วนอื่นยังไหม้หมด แต่ว่ามือสองข้างนี่บ่ไหม้ โอ้ ก็เลยว่าพระเพิ่นเป็นพระเนาะ เออ เป็นพระ ก็คันผมก็ว่า พระนี่ก็สิตีเป็นแปดละ พระตีเป็นแปด ตีเป็นแปด แต่มือสองข้างนี่คิดว่า 55 เนาะ โอ้ คันบ่ 55 ก็ 52 เท่านั้นล่ะ โอ้ 55 หรือ 52 ครับ คันบ่ 55 ครับ พี่น้องเอฟซีเฮาก็ต้องแปลซอยกันนำเด้อ ให้เอฟซีลองๆแปลซอยกันเบิ่งแหน่ บางเทื่อผมก็แปลบ่ถืกคือกัน โอ้ ไม่ได้ก็ ครับ แต่ปีเกิดเพิ่นน่ะก็คือ 2507 2507 เออ พ.ศ. ปีที่เพิ่นเกิดนี่ พระรูปนี้นะ ว่าเสีย พ.ศ. เกิดน่ะ 2507 ว่าติ ครับ 2507 ก็ โอ้ อายุประมาณ 61 ปีเนาะ 61 ปี แม่นบ่ 61 ได้เนาะ อายุ 61 ปี อายุ 61 ปี แต่ว่าเพิ่นว่าหันเฮาฝันเห็นคนตายนะ เฮาสิมีโชคเด้พ่อเดือน แม่นบ่ ฝันเห็นพระนี่จังได๋ก็มีโชคเนาะ พระนี่เป็นแปดนี่แหละล่ะ คันบ่แปดก็เก้า แต่ว่าผมว่าเป็นแปดละมากกว่า แต่เก้าบ่แม่นดอก พระนี่ส่วนมากเขาสิตีเป็นแปด แปด เออ ถ้าฝันเห็นพระนี่คือแปดมาเลย โอ้ แต่สิเป็นแปดอีหยังนั่นล่ะ คันบ่ 85 ก็ 55 เท่านั้นล่ะ คิด บ่ 85 ก็ 55 พระก็เป็นแปดเนาะ มือก็ เออ มือก็ห้าอยู่แล้ว เออ มือก็ห้า มือก็ห้า มือก็มือสองข้าง แต่ว่า มือสองข้าง อ่ะ ก็ได้เป็น 52 แน่หรือ 55 สินะ แต่ว่าในความฝันนี่ก็แปลกอยู่เด้ เขาว่าส่วนอื่นไหม้หมดแล้ว แต่มือคือบ่ไหม้เนาะ เออ สองข้างนี่ยังว่า มือคือบ่ไหม้ สองข้างยกสี่เจดีย์แม่นบ่ สี่ขึ้นจังสี่เลย สองข้างจังสี่นะ โอ้ เออ อันที่ละ แต่ว่ามันสิเป็นจังไดนั่นล่ะ เออ ลาวให้โชคบ่ ความฝัน เออ ถือว่าฝันแปลกเลยนี่พ่อเดือน ตีเลขซอยกันเบิ่ง เออ ตีเบิ่งว่ามันจะเป็นจังได ถือว่าฝันแปลกอยู่เด้ แปลกอยู่แล้วมัน เออ นอกนั้นก็ไหม้หมดเนาะ เออ เหลือแต่มือ จะได้มันบ่ไหม้นี่สองข้างนี่ เออ คอมัน นั่นติล่ะ ก็เลยว่า หรือว่าเพิ่นสิให้โชคบ่ ว่า สองข้าง นั่นติล่ะ นอกนั้นไหม้หมด เออ บ่เหลือเลยว่ะ นอกนั้นก็ไหม้หมด ครับ ครับ พี่น้องเฮาเนาะ ผ้าก็เลยว่าเป็นแปดละ ก็ตีตัวเลขเอานำแน่เด้อพี่น้อง บางเทื่อพ่อเดือนอาจสิตีตัวเลขบ่ถูกเนาะ บางเทื่อก็ตีบ่ถูกเนาะ บางเทื่อพ่อเดือนอาจสิตีตัวเลขบ่ถูก ต้องลองตีเบิ่งซอยกันแน่ เป็นไปได้ เผื่อว่าความฝันอาจสิมาให้โชคหรือ เออ ก็บ่ฮู้เนาะ เออ ให้เอฟซีพี่น้องก็ลองๆ พิจารณาซอยกันเบิ่ง ครับ ถ้าเป็นไปได้ก็ถือว่าเป็นบุญเป็นกุศลล่ะที่ได้ คือว่าพ่อเดือนว่า เนาะ ส่วนอื่นไหม้หมด ส่วนอื่นไหม้หมด เหลือแต่มือยก เหลือแต่มือสองข้างนี่ เหลือแต่มือสองข้าง ตีแบบใดนี่ เออ ผมก็ยังพิจารณา แต่พ่อเดือนตีตัวเลขไว้ยัง ตีไว้แล้วนี่ตัวเลขนี่ โอ้ จับคู่ให้แล้วล่ะ แต่ว่ามันสิจังไดก็ให้พี่น้องเอฟซี สิถืกใจเอฟซีบ่ บ่ฮู้เนาะ ให้เอฟซี เออ ลองคำนวณซอยกันเบิ่ง ลอง เออ ลองตีตัวเลขซอยกันเบิ่งว่าเป็นจังไดตัวมัน ผมก็มือสองข้างผมก็ว่าก็ 55 แล้วเนาะ 55 ก็นี่ก็แปดนี่ถือว่าเป็นพระก็เลย พระเป็นแปดก็เลยเอา โอ้ 85 ใส่ พระนี่เป็นแปด พระได้ตีเป็นแปด เป็นแปดก็เลย มือยกสองข้าง พ่อเดือนเลยตีให้ 55 55 เออ ไอ้ 52 ส่วน 52 นี่คิดว่ามือสองข้าง มือสองข้างเลยตีเป็น 52 เออ 2 255 โอ้ 52 25 เออ แต่ส่วนนี่ก็ 255 นี่ก็คือมือสองข้างนั่นแหละ เออ 85 ก็คือเป็นเพิ่นเป็นพระก็เลยว่าเพิ่นสิเป็น 85 จังซี้นะ 85 อายุผู้พระผู้ตายนี่ก็ 61 เนาะ 61 เขียนไว้สูงๆ นะครับพี่น้อง นี่คือปีเกิดเพิ่นก็ 2507 เออ 2507 พ.ศ. 2 อายุเพิ่น 61 61 ปี เออ นั่นล่ะเพิ่น เอฟซีตีได้ตัวใดก็แล้วแต่เนาะ ความฝัน แล้วแต่ ถือว่าพ่อเดือนก็เว้าให้ฟังแล้วเนาะ แล้วก็คือความฝันเนาะ เออ เป็นความฝันครับพี่น้อง เอฟซีมัก ตัวเลข ตาม บ่มักก็บ่เป็นหยัง แต่ว่าฝันแบบนี้นี่ถือว่าได้โชค ได้เห็นคนตายเนาะ คนตายเนาะ เออ ยกมือสองข้างแล้ว เออ เพิ่นสิให้โชคบ่วะ จังว่าติ ส่วนอื่นก็ไหม้หมดเนาะ คนอื่นเนาะ ก็พระญาติเจ้าของ โอ้ เป็นพระญาติเจ้าของพร้อมบ่นี่ คนบ้านนี้นี่แหละ โอ้ คนบ้านพ่อเดือนนี่ เออ บ้านพ่อเดือน บ้านติดๆ กัน โอ้ บ้านติดๆ กัน จนฮู้ว่า พ.ศ. เกิดเท่าใดเนาะ ไปอยู่ ไปอยู่นำกันตั้งแต่พุ้นล่ะ ตั้งแต่เพิ่นบ่ทันบวช โอ้ เคยอยู่เคยหยังนำกันเนาะ เคยอยู่นำกัน เคยร่วมกันอยู่ แต่เพิ่นมาเรื่อยๆ อยู่ ในความฝันชุดนี้ ในความฝัน ใส่โชคบ่เหรอ หรือย้านเพิ่นสิให้โชคบ่ว่าดอกพระน่ะ หรือว่าเพิ่นสิให้โชคลาภก็บ่ฮู้เนาะ โอ้ พี่น้องเฮาก็ อ่ะ ถ่ายคลิปแล้ว อวยพรเอฟซีแน่ ใส่ดุลพินิจซอยกันเบิ่งครับ พ่อเดือนอวยพรเอฟซีแน่ พ่อสิได้ปังๆ ขอขอบคุณเนาะ เอฟซี พ่อแม่พี่น้องที่อยู่ต่างอำเภอต่างจังหวัดก็ดีที่ติดตามทางช่องบ่าวสังขาร มื้อนี้ก็ได้มาตามความฝัน เลขความฝันให้เอฟซี ให้พี่น้องได้ลองๆ พิจารณาเบิ่ง หรือว่านำไปวิเคราะห์เบิ่งว่าเป็นไปได้ส่ำใด แต่คือเลขความฝันผมเองก็บ่ได้ฮู้เนาะว่ามันสิออกหรือบ่ออก ก็ให้พี่น้องก็มักก็ตาม ถ้าบ่มักก็เฮาก็เลื่อนผ่านไป หรือเบิ่งซื่อๆ ก็ได้เนาะ บ่ต้องลองๆ ดอก บ่ต้องไปเสี่ยงโชคก็ได้ ถ้ามักก็ลองๆ เบิ่ง เป็นเลขความฝัน ผมเองก็บ่มีหยังสิฝากนอกจากแนวทางโชคลาภเนาะ หรือว่าเลขความฝันมื้อนี้ก็ให้เอฟซี พี่น้องผู้ที่ติดตามทางช่องบ่าวสังขารก็จงใส่ดุลพินิจ หรือใส่วิจารณญาณในการเบิ่งหรือว่ารับชม ผิดหรือถูกผมเองก็บ่ฮู้ ก็ผมก็บ่สนับสนุนเนาะ เล่นการพนัน ก็ให้เอฟซีพิจารณาซอยกันเบิ่งเด้อ เป็นไปได้ส่ำใดก็ ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภให้พี่น้อง ให้เอฟซีที่เขาติดตามหรือว่ารับชมก็จงปังๆ เฮงๆ รวยๆ สุขภาพร่างกายก็ขอให้แข็งแรง คิดสิ่งใดก็ขอให้สมความมุ่งมั่นปรารถนา สมความตั้งอกตั้งใจ ขอภาวนาสิ่งศักดิ์สิทธิ์ สาธุ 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 ให้ปังๆ หมานๆ เด้อ เลขฝันพ่อเดือน